भाषा केर कथा कहाथी। बई केर नाम 5 देखा सुना are जीव जातान कारा। भीतरे केर कथा। सांगीमान हमार जोहार। ई पुथीमान केर गल्पमान भगवान केर पुथी माने बाइबेल से लेवे खोले है। ई पुथी से हमनी उमान सम्बन्धे जाने पारबे जे सब महत आदमी भीषण असुविधा केर समय भगवान केर साहाय्य पाए रहा है। जखन तोय साबाद टुन टुन सुनबे तखन परे केर छवि के लक्ष्य करबे। छवि नंबर 1 इलिसाई केर घर में सेनापति नामान। तखन केर दिन में इलिसाई एकझान महान शिक्षक are नबी रहे। एक दिना सेनापति नामान उकर घर में उपस्थित होली। उ सीरिया केर सेनापति के सेनापति रहे। तखन सीरिया देश केर बाहरी रहे जिहुदी देश। नामान रहे साहसी are शक्तिमान, किंतु उकार गातार में कुष्ठ रोग रहे। उ जिहुदी देश में आए रहे कारण उ सुन रहे जे सेठिना इलिसाए भाववादी उके सुस्थ करे पारे, किंतु समाज केर व्यापार रहे। इलिया भाववादी जखान सुनले सेनापति नामान आले, उ किंतु उके देखेও নাই গেলে। उ उकर একটা चाकर के भेज के ई कथा काई भेजले जे जार्दान नदी में 7 बार डूब देले उकर कुष्ठ रोग सार जाए। सेनापति नामान खूब रागाए गेले कारण उ भाब रहे जे इलिसाय भाववादी एकबार उके देख के भगवान ठिना विनती करलेई उ सुस्थ हुई। तखन उ दुख केर संगे संगे चाल गेले। छवि नंबर 2 नदी केर पानी में नामान। नामान केर चाकर माने उके अनुरोध करलाय जेन बागरा अहंकार ना करे। अनेक अनुरोध केर पाछे उमान उके इलिसाई केर आदेश मानेले बाध्य करलाय। नामान जार्दान नदी में 7 बार डूब दिले। छवि में देखा नामान खूब खुशी कारण उकार सब कुष्ठ रोग भालो হয়ে গেলে। कोनो आदमी के इलिसाय नाई डरावेला कारण उ महान भगवान से विश्वासी। उ जानत रहे नामान केर भगवान कोनो कारे नहीं पारी, किंतु उ जानत रहे जे आदमी केर अवश्य भगवान विश्वासी होएक लागी। हुआ से उ शोभे असुविधा केर हाथ से रक्षा पाए पारी। छवि नंबर 3 इलियो are भगवान केर सेनाबाहिनी। भगवान इलियो के काई रहे जे ओराम राजा केर सेनाबाहिनी जिहुदी राज्य आक्रमणकारी, किंतु उमान जिहुदीमान के हाराय नहीं पारबाय। যদিও जिहुदीमान केर सैन्यबाहिनी केर संख्या उमान केर से कम। ओराम राजा उकार सेनाबाहिनी के आदेश करले जावा एलियो के जेठिना पावा सेठिन से बंदी करके ले के आवा। एक दिना एलियो are उकार चाकरमान बाहरे बेड़ाए गेलाय और एलियो के देखे पाले। ओराम राजा के सैन्य माने इके धार के आनलाय। चाकरमान खूब डराय गेलाय और कहलाय प्रभु एखान हमनी केर का उपाय हुई। इलियो कहले तुहनी ना डरावा कारण हमनी ठिना सैन्य संख्या उमान से अनेक बागरा। तखन उकार चाकरमान देखे पालाय। ईमान केर। চাইরোদানে ঘোড়া বাহিনী যুদ্ধলে তেয়ার। ই সৈন্যবাহিনী রাহালেই ভাগবানকে যেটা উমানকে বাইরিমানকে হাত সে রক্ষা করলে। ছবি নাম্বার 4, আন্ধা সেনাবাহিনীর সাথে এলিও। যখন ওরাম রাজাকের সেনাবাহিনী এলিওকের খুব হেদান আলায়, তখন এলিও ভাগবান ঠিনা বিনতিকারকে কাহালেই, প্রভু ইমানকে আইক আন্ধাকার দে। তখনেই শোভে সৈন্যমানকের আইক আন্ধা হয়ে গেলেই। আর উ আন্ধা সৈন্যমান ঠিনা যায়কে কাহালেই, হামকে অনুসরণ করা, হাম তুহনিকে সে আদমি ঠিনা লেখবেই যেকে তুহনি ধারে আলাহা। এলিও সব সৈন্যমানকে সমরীয় দেশ লেই গেলেই। তাখান উকার ভাগবান ঠিনা বিনতি কারলি, প্রভু ইমানকে দেখে শক্তি ঘুরায় দে। তাখান উমান দেখে পালায় যে ইমান উমানকের বাইরিমানকের আগে মে খাড়া হলায় হয়। জিহুদি রাজা সব বাইরে সৈন্যমানকে মোরায় খোঁজলেই, কিন্তু এলিও বাধা দেইকে কাহালেই, উমানকে খায়লে দেওয়া। সাঙ্গিমান, ইলিয়কের ভাগবান মহান, আর ই দুনিয়াকের সবে সৈন্যবাহিনী সেও মহান আর শক্তিশালী। হামনি যদি ভগবানকে বিশ্বাস করবেই, তাহলে বাইরমানকে প্রতিশোধ লেওয়ে কোনো দরকার নাই খে। ছবি নাম্বার 5, সমরীয় ঘেরাও। ওরাম রাজাকের সৈন্যমান ফির জিহুদি দেশ আক্রমণ করলায়। উমান অনেক দিন ধারকে সমরীয় শহরকে ঘের খে রাখ রাহায়। ইকার ভিতরে জিহুদিমানকের খায়ক সমস্যা দেখা দিলেই। ছবি মে দেখা জিহুদি রাজা পাচি উপরে দেইকে হিঠা the, দুই ঝান ছুড়ি উকা ঠিন সাহায্য মাঙ্গা থায়। উমান এতনা ভুখাল রাহায় যে উমান উমানকের ছাউমানকে খায় রাহায়। রাজা নাই জানাত রাহে যে উ কা কারি। জিহুদি রাজা ভগবানকের উপরে রাগ কার রাহে, কারণ ভগবান ওরাম রাজাকের হাত সে ইমানকে রক্ষা নাই কারাতে। তাখান উ সিদ্ধান্ত করলেই ভগবানকের দাস এলিওকে মোরাবি। তাখান এলিও রাজাকে একটা সংবাদ দেইকে কাহালেই, আউই দিনা ই সময় মে সমরীয় সাহারকের ঢুকে দূরা মে আটা আর মায়দা বেচেক হুই, আর উটা সাত্তে ঘোট রাহেই। ছবি নাম্বার 6, চারজন কুষ্ঠরোগী। সে সময় সমরিয়াকের দুরামে চারজন আদমি বাইশ রাহে। উমানকের সবঝানকের কুষ্ঠরোগ রাহে। উমান নিজে মানে কাহাকাহি হওয়াত রাহায়, হামনি ইঠিনা বাইশকে কালে মরবেই, চালা হামনি সমরীয় সৈন্যমানকের উঠিন যাবে। ঈশান সামায় মে ওরামীয় সৈন্যমানে বাড়কালে যুদ্ধকের সংবাদ শুনকে ডারে উমান সব কিছু ছোড়কে চাল গেলেন। চারজন কুষ্ঠরোগী ওরামীয় মানকের সৈন্য ক্যাম্প মে আয়কে দেখলায়, সে ঠিনা কেউ নাই খায়। কুষ্ঠরোগীমান খায়েক আর দোসরা দোসরা চিজমান লেইকে রাখলায়। তাখান উমান নিজে মানে ভিতরে কাহাকাহি হলায়, হামনি যেটা কারলি এটা ঠিক নাই হলি। ই দিনটা একটা ভালো সংবাদকের দিন, কিন্তু হামনি সেকে দোসরা মানকে নাই জানাওয়াথি। তাড়াতাড়ি উমান ঘুরকে রাজাকে সংবাদ দিলায়। আর থোড়েটা পাছেই শমরীয় সাহারকের দুরামে অরামীয়মানকের খায়েক বেচে খলি। भगवान उकार आदमीमानके বাঁচালেই আর সেহে সাথে প্রাভুকের দাস এলিয়কেও বাঁচালেই। সাঙ্গীমানে, ভগবান উকার একজাত বেটাকে ভেজলেই, যেন হামনি যায় যুগ মোরেকের হাত সে রক্ষা পাবি। এটাও একটা সুসংবাদ, আর হামনি অবশ্য দোসরামানকে কাহাব। ছবি নাম্বার 7, ভগবান ঠিনসে জোনাকের ভাগেক। এলিয়কের মোরেক পাচ্ছে जिहुदी देश में আর একজন নবী রাহে, উকার নাম जोना। भगवान उके कहले, तोय नीनवी में जाहिन और उमानकेर विरोध में कथा काहिन, कारण हम जानिला ई ठिनकेर आदमी सब खराब। ई नागारकेर आदमी मानेও जिहुदीमानकेर বাইরি। নাবি जोना সেঠিন যায় নাই খুঁজলেই, সেহেলে উ भागेक चेष्टा करलेই। उ একটা জাহাজ में करके অনেক দূরে একটা देश में चाल जात रहे। उ जहाजकेर टिकिट किन के उठलेই আর জাহাজ छोड़ देलाय। জাহাজ যখন মাঝ সামুদার में আলেই, তখন বাড়কা বাতাস শুরু হয়ে গেলে। জাহাজকের আদমিমান সব ডরায় গেলায়। তখন नाविक माने कहा था, চালা হামনি গুলিবাট কারবেই, তাহলে জানে পারবো যে কেকার দোষে এশান অমঙ্গল ঘটাতে। উমান গুলিবাট কারকে দেখলায় যে জোনাকের দোষে ই অমঙ্গল। ছবি নাম্বার 8, জুনা আর বাড়কা মাছেরি। নাবিক মানে জুনাকে কাহালায়, তয় ইটা কা কারলে? সে উমানকে কাহালে যে উ भगवान ठिन से हम दूरे भाग के जाथी। तखन उमाने उके कहलाए, हमनी बातास के थामाइले का करबे? जुना उत्तर देले, तुहनी हमके सामुदार में बिक देवा, हम जानिला ई विपद के करले একমাত্র হামহে দায়ী। উ মানে জুনাকে বিগে নাই খুঁজলায়, কিন্তু ঝড় আরো বাগরা হয়ে লাগলেই। তাখান আর কোনোই উপায় না পাইকে উকে সামুদার মে ফেক দেলায়। যদিও উকে সামুদার মে ফেক দেওয়াল হয়ে রাহে, তা উ নাই মোর রাহে। ছবি মে দেখা একটা মস্ত বাড়কা বোয়ার মাছরি লিললেই হয়। 3 দিনা জোনা মাছরিকের পেটে রাই গেলেই, পাছে মাছরিটা জোনাকে সামুদারকের ধায়ের মে শুকাল জাঘা মে উগলায়কে বাহরায় রাখলে। ছবি নাম্বার 9, निनवी में जोना। भगवान जुना के फिर कहले, तोय निनवी में जा और प्रभुकेर पक्षे काम कर। तखन जुना भगवानकेर कथा सुनलेই আর निनवी में गेलेই। उ आदमीमान ठिन ई कथा काईके प्रचार करलेই যে 40 দিনকের ভিতরে निनवी शहर ধ্বংসে পরিণত হবি। রাজা সহ সভে আব্দি সাহায্যলে ভগবান ঠিনা কাঁদলায়, কাঁদকে বিনতি জানালায়। उमान सब खराब ठाहर छोड़ के भगवान के ठाहर में आलाए। সেইলে भगवान निनवी ध्वंस নাই करले। সাঙ্গীমান, हमनी शोभे जोना नियार और निनवीकेर आदमीमान नियार हमनी शोभे भगवान केर हुकुम अमाন্য करली और खराब काम करली। हमनी শাস্তি পাওয়ার যোগ্য, কিন্তু ভগবান হামনিকে ভালোবাসেলা। ऊ यीशु मसीह के भेज रहे जेन हमनी उकर कथा सुन के पाप के डहार के छोड़ दीवी। यीशु हमनी के बचाएले मोरले। ऊ 3 दिना कबर में रहे, जैसन जोना 3 दिना मछली के पेट में रहे। यीशु ख्रिस्ट मोराल के जय करले एवं जी के उठले। हमने जेमान पाप के डहार छोड़ के भगवान के अनुसरण करले उमान सब जायजुग जीव पाबे। छवि नम्बर 10, राजा are स्टेर रानी। स्टेर राही इस्राएल देश के जिहुदी छुड़ी। उकार बाप माय केर मोराल पाछे उकार काका मोर्दकय उकार देखाशुना केर भार लेई रहे। स्टेर are मोर्दकय के बंदी करके पारस्य देश लेगलाए। पारस्य देश के राजा खूब शक्तिशाली राजा रहे। सभे अबदिन माने उके डरावत रहाय। जाखान रानी उकार अबाध्य होले तखान राजा दोसरा एकजन के रानी कारेले चिंता करले। तखान ऊ उकार राज्य केर सब सुंदर छुड़ीमान के राजबाटी में आनाले। उमान केर भीतरे राजा स्टेर के रानी हिसाब में पास देले, किंतु स्टेर रानी केखो नाई कहले जे ऊ एकजन जिहुदी। छवि नम्बर 11, मर्दखय केर अস্वीकार। पारस्य देश में हामान एकजन व्यक्तित्व संपन्न आदमी रहे। ऊ जखान डाहार दे के जाते तखान सब आदमी मुड़ी छापोकार के प्रणाम करत रहे। मर्दखय खाली भगवान ठिना मुड़ নত करत रहे। ऊ हामान ठिना मुड़ নত करे अस्वीकार करले। हामान खूब राग करले। ऊ मर्दखय केर उपरे प्रतिशोध लेवेले प्रतिज्ञा करले। एकदिना ऊ राजा के कहले जे राजा के हुकुम जिहुदीमान अमाন্য करले। चक्रांत करके एकटा नावा आइन करले हामान, जाते सब जिहुदीमान के मोराय पारे। हामान ढेर टाका देई के आइनटाके पास कर लेले। हामान सब देशवासी के जानाले विशेष दिन में सब जिहुदीमान के मोराय हुई। हामान निजेই একটা ফাঁসি কাষ্ঠ বানালে যাতে মর্দখয়কে ফাঁসি দেওয়াল যায়। মর্দখয় স্টের রানীকে জানালে ऊ যেন রাজা ঠিনা যায় और सब घटना के जानाउक। किंतु स्टेर रानी जानाले जे राजाकेर तलब छाड़ा যদি কেউ রাজা ঠিনা যাবায় তাহলে উকে মোরে হুকুম দিবি। সেইলে ऊ শোভে জিহুদিমানকে বিনতিকারে কাহালে, যদিও উকে মোরে হুকুম পাবেক লাগি তাও রাজাকের তলব ছোড়কেই ऊ রাজা সাঙ্গে দেখা করে গেলেই। ছবি নাম্বার 12, স্টের রানীকের ভোজ। ভগবান জিহুদিমানকের বিনতিকের उत्तर দিলেই রাজা স্টের রানীকে গ্রহণ করলেই। ऊ রাজাকের ভোজ মে নেওতা করলেই। সেহে সাঙ্গে হামানকেও विशेष भोज में जोग दे के राजा स्टेर रानी के कहले, तोय हमार ठिना का मांगिसले? स्टेर कहले, हमार इच्छा जेन हमार आदमी मान के बाँचाए पारी, कारण हमके मोराइले ढेर बुद्धि जोटावा थे। केकार इतना बुद्धि? आदमी माने बाची, कारण हामके मोरायले बेचेकले অনেক বুদ্ধি সাজলেই হয়। আর ইষ্টের রানী কাহালেই হামনিকের শত্রু ই বাদমাস আবদিন হামান। রাজা শুনকে খুব রাগ হলেই, হামান ই দুষ্ট কামকের নায়ক। রাজা হামনকে উকার নিজেকের তেয়ার ফাঁসি কাষ্টমে ফাঁসি দেলেই, যে ঠিনা উ মর্দখয়কে ফাঁসি দেওয়েলে খোঁজ রাহে। এইভাবে হামনকের মরণ হলেই আর জিহুদিমান জিউমে রক্ষা পালায়। সাঙ্গিমান ইষ্টের রানী মরেলে তেয়ার রাহে, যদি হিয়াসে উকার আব্দিমানকের জিউ বাঁচে। ই একেভাবে যীশু খ্রিস্টকের মরে খোলেই, যেন হামনি যায় যুগ জিয়ান পাই। ছবি নাম্বার 13, দানিয়েল আর উকার সাঙ্গিমান। ई छवि में दानियल और उकार तीन सांगी के देखे पाबा। उमान সবে জিহুদি। উমানকে जिहुदीमानकेर बायरी माने बंदी करके बाबिल देश में लेगलाए हैं। बाबिल के राजा खोज रहे जे उमान ले काम करेक, আর সেইলে উমানকে বাবিল দেশকের ভাষা রীতিনীতি শিখেক হয়ে রহে। কিন্তু উমানে রাজা খাওয়া খায়েক অস্বীকার করলায়। জিহুদিমানকের ব্যবস্থা অনুযায়ী ই খায়েক নিষিদ্ধ রাহে। উমানে জানাত রাহায় যে ভগবানকের বিধিবিধান মাইনকে চালেক লাগি আর সম্মান কারেক লাগি। সেইলে উমান কাহলায়, হামনি কেবল সবজি তিয়ান খাবেই আর পানি পিবেই। যে আদমি উমানকে দেখাশোনা কারাত রাহে, সে ডারায় হলে যে ইমান তাহলে সুখ যাবায়, কিন্তু ইমানে সবকার সে স্বাস্থ্যবান ও বিজ্ঞবান হয়ে উঠলায় বাবিলকের যুবকমান ভিতরে। ছবি নাম্বার 14, বাবিলকের রাজা আর দানিয়েল। বাবিলকের রাজা একটা স্বপ্না দেখলেই। উ উকার সব জ্ঞানী আব্দিনমানকে স্বপ্না সম্পর্কে কাহে কাহালেই, কিন্তু কেউ কাহে নাই পারলায় স্বপ্নাটা। সেইলে উ সিদ্ধান্ত কারলেই সব জ্ঞানী আব্দিনমানকে মরাই দেবে। দানিয়েল আর উকার সাঙ্গিমান ভগবান ঠিনা বিনতি কারলায় আর ভগবান স্বপ্নাকে দানিয়েল ঠিনা প্রকাশ করলেই। দানিয়েল রাজা ঠিনা গেলেই আর কাহালেই, একজন ভগবান সারাক মেহায় যে শোভে রহস্য প্রকাশ করেলা। মহান ভগবান রাজা ঠিনা ভবিষ্যৎ का हुई से विषय में प्रकाश कर ली है। राजा दुनिया केर सब राज्य से सपना देखलेই। পাছে উ our একটা ঢের বাড়কা রাজ্য দেখলেই, আর উ রাজ্য প্রথম রাজ্যমানকে ধ্বংস করলেই, আর সে সেহেটায় হলেই ভগবানকে রাজ্য, যেটা যায় যুগ টিককে রাহি। রাজা খুব খুশি হলেই দানিয়েল উপরে। সব জ্ঞানী আবদিন जीव में बाज गलाए और राजा दानियल के बाबिल के गवर्नर नियुक्त कर ली। ছবি নাম্বার 15, সোনাকের মূর্তি। বাবিলকে রাজা একটা বাড়কালে সোনাকের মূর্তি তৈয়ার করলে। ও সব রাজ কর্মচারী মানকে হাঁকালেই ও সোনাকের মূর্তি দেখেলে। রাজা কর্মচারী মানকে কাহালেই সব মানকে আদেশ দিলায়, যাখান বাজাকের সাবাত শুনবা তাখান সব মান গোড় লাগবা, যে মান প্রণাম নাই কারবায় উমানকে আগুনকের চুল্হা মে ফেক দেওয়াল হবে। दानियेल और उकार तीन संगी सोन्नाकेर मूर्तिके प्रणाम करेक अस्वीकार करलाय। उमान उमानकेर भगवानकेर आराधना करलाय। कायक जन अबदिन राजा के जाय के काई दिलाय, कायक जन जिहुदी आदमी तोर आदेश अमान्य करलाय हाय। उमान तोर सोनाकेर मूर्ति के गोड़ नहीं लगलाय और आराधनाओ नहीं करलाय। छवि नंबर 16, आगुनकेर चूल्हा। राजा शद्रक मैशक are आबेदगोके हाकायके उ ईमानके कहाले, तुहनी যদি সোনাকের মূর্তিকে প্রণাম নাই করবা তাহলে তুহনিকে আগুন চুল্হা মে फेंक देवे खूबी। तुहनी का मने कराला जे तुहनिकेर भगवान तुहनिके रक्षा करे? उमन कहलाए, हमनी जे भगवान के सेवा करेला उ हमनी के उद्धार करे पारी। যদি उ हमनी के उद्धार नाव करे ताও हमनी सोना मूर्ति के सेवा नहीं करबो। शेष में राजा शद्रक मैशक और आबेदगोके आगुन चूल्हा में फेंक दिले। हठात राजा चिचियाय के कहले, देखा देखा आगुन चूल्हा में चार जन आदमी हिठा थाए और मने हुआ थे भगवान के बेटा। राजा जखान आगुन चूल्हा से बाहर आय के आनले, देखल गेले जे उमन केर गातार केर कोनो अंश आगुन में नाई पड़ली है। राजा कहले, शद्रक मैशक और आबेदनगर भगवान केर एकजन सारक दूत भेज के ई भगवान केर छाउआ मन के रक्षा कर ले। ई दुनिया केर दोसरा कोनो भगवान इरकम भावे उद्धार नाई पारेला। छवि नंबर 17, दानियल भगवान केर प्रशंसा करेला। बेबिलन में दानियल एकजन महान क्षमता संपन्न आदमी होले। दोसरा राज कर्मचारी और बड़का कर्मचारी वर्तमान दानियल के ऊपरे खूब हिंसा करत रहे। राज कर्मी माने दानियल के कोनो दोष नाई पावत रहा। उ रहे एकांत बाध्य कर्मचारी। तखान दानियल के বাইরে माने राजा ठिना जाय के कहलाय, राजा একটা হুকুম জারি কর, যদি কেউ রাজা छोड़ के दोसरा देवता বা ভগবান ঠিনা বিনতি করে তাহলে উকে সিংহকের গাড্ডি মে फेंक देवे খুবই। উ আবদিন মানকের অনুরোধ নিয়ার রাজা একটা নাওয়া আইন করলে। দানিয়েল ই নাওয়া আইনকের কথা শুনলেই, কিন্তু তাও उ सब दिना भगवान ठिना विनती करत रहे। तखान उ माने राजा ठिन गेलाय और जानालाय जे दानियल उकर आइन के अमान्य करत है। छवि नंबर 18, सिंहकेर गाढ़ा में दानियल। राजा नाई खोजले जे दानियल सिंहकेर गाढ़ा में मोर जाऊक, किंतु कोनोए क्रमे आइन बदलाए नहीं पारले। शेष में दानियल के सिंहकेर गाढ़ा में फेंक देवे खोले। पाछे दिना राजा खूब बिहाने सिंहकेर गाढ़ा ठिना गेले और दानियल के नाम धर के बोला ले। उ पूछले, दानियल तोर भगवान का सिंहकेर हाथ से रक्षा कर ले? दानियल कहाले राजा के, हमार भगवान साराक दूध भेज के सिंहकेर मुख बंद कर दिले। राजा खूबे खुशी होले। राजा जल्दी जल्दी दानियल के गाढ़ा से उठले। राजा केर हुकुम से दानियल केर बैरीमान के सिंहकेर गाढ़ा में फेंक देवे खोले और संगे संगे सिंहमान कुटिया कुटिया करके छीड़ के खलाए। সাঙ্গীমান হামনিকের বাইরিমান যে ক্ষতিকারে পারায় না, সেইলে ডারকের কোনো কারণ নাইখে। যদি হামনি দানিয়েলকের জীবাত ভগবানকের বিশ্বাসকারী, যদিও আবদিনমান বাইরে বসত বিশ্বাসী আবদিনমানকে মরায় পারে, তাও বিশ্বাসী আবদিনমানকের আশা হায় প্রভু यीशु में। छवि नंबर 19, রাজাকের আগে মে নহিমিয়। নহিমিয় একজন বিশ্বাসী জিহুদি রাহে। দানিয়েলকের পাছেই বাবিল রাজাকের অধীন মে বাস করত রাহে। জেরুসালেম শহর রাহে উকার বংশমানকের और একটা ধ্বংসযজ্ঞ মে পরিণত হই রাহে। যে সব জিহুদিমান উঠিন বাস করত রাহায়, উমান খুব অসুবিধা মে রাহায়। বাবিল রাজাকের অধীন মে নহিমিয় নামকের একটা চাকর রাহে। নহিমিয় একদিন পানি ও দ্রব্য লেকে রাজা ঠিনা গেলেই। রাজা তখন নহিমিয়কে কাহালেই, তোর মুখ এতনা মলিন কালে? ও রাজাকে কাহালেই, জেরুসালেম নাগারকের জিহুদিমানকের অবস্থাকের কথা। রাজা উকে কাহালেই, তয় কা কারে খুঁজিছিলা? নহিমিয় চুপে চুপে বিনতি কারলেই और কাহালেই, হামকে বাপকের রাহেক জাগা মে ভেজ, যেন হাম উ নাগার নাওয়া সে তৈয়ার করে পারি। ভগবান উকার বিনতিকের উত্তর দিলেই और রাজা উকে নিজেকের দেশ মে যায়লে অনুমতি দিলেই। ছবি নাম্বার 20, নহিমিয় ধ্বংস সাহার ভুল ভুল দেখে লাগলেই। রাজা জেরুসালেম নাগার বানাইলে নহিমিয়কে ঢের সামগ্রী আর আদমিজন দেইকে সাহায্য করলে। উমান বাবিল দেশ সে জেরুসালেম গেলায়। জিহুদিমানকের বাইরিমান নহিমিয়কের কথা শুনলায়। উমান খুব রাগায় হলায়। উমান নাই খোঁজ রাহায় কেউ জিহুদিমানকে সাহায্য করে। নহিমিয় উমানকে নাই দাঁড়ালেই ও প্রথম সে জেরুসালেম নাগার ভুল ভুলকে দেখে সময় সব ভাঙ্গাল দেওয়ালমানকে দেখ আলেই। ও রাতিকের আন্ধার মে দেখ আলেই বলকে কেউ নাই দেখলায়। পাছেকের দিন বিহানে নহিমিয় সব জিহুদিমানকে বলাইকে কাহালেই, আওয়া হামনি জেরুসালেমকের ভাঙ্গাল দেওয়ালমানকে ফের বানাবেই, হিয়া সে হামনিকের জাতিকে বালো কলঙ্ক লাঘব হুবি। উ আদমি মানকে কাহালেই, ভগবান হামনিকের সাঙ্গে হায়, সেইলে হামনি কোনো বাইরিমানকে নাই ডারাবো। সেহেলে সব জিহুদিমান নহিমিয়কের সাঙ্গে কাম কারেলে রাজি হলায়। ছবি নাম্বার 21, নাগারকের দেওয়াল ঘুরকে তৈয়ার কারেক। ছবি মে দেখা জিহুদিমান দেওয়াল বানায় কাম শুরু করলায় হায়। কেউ দেওয়ালকের মাইলা সাফা করা থায়, ফির কেউ দেওয়াল বানোয়া থায়। নাগারকের বাড়কা দুরা নাওয়া সে বানায় হওয়া the. জিহুদিমানকের বাইরিমান খুবে রাগ হয়ে লাগলায়। উমানে জিহুদিমানকের কাম সামায় মোরাকের ডার দেখালায়। নহিমিয় ফির ভাগবান ঠিনা বিনতি কারলেই, যেন উমানে কাম কারেলে ভগবান ইকে পরিচালনা দান করে। পাছে কাম পরিচালনালে প্রহরী নিযুক্ত কারলেই পাহারাদার আর কর্মচারী মানকের সব মানকের হাত মে অস্ত্র দিলেই, যেন উমান বাইরি মানকের মোকাবিলা কারে পারে। ছবি নাম্বার 22। জিরুসালেম নাগারকের কাম জাখান সিরায় গেলে তাখান সব জিহুদিমান হুড়িয়ায় হলায় ভাগবানকের যাজক ইসরা বাইবেল পাড়কে শুনালেই অনেক আদমিমান ভাগবানকের বাচান শুনকে কাঁদে শুরু করলায়। উমান জানাত রাহায় যে উমান ভাগবানকের অব্যাত্য হয়ে রাহায়, আর সেহে কারণ সে ভাগবান বাইরিমান দেইকে জিরুসালেম নাগারকে ধ্বংসমে পরিণত কার রাহেই। जिहुदीमान पाप के डहार से घूर के भगवान के फिर अनुसरण करे खोज रहा है। नोहिमियो आब्दिनमान के कहले दुख ना करा, भगवान में आनंदই तुहनिकेर शक्ति। सांगी माने तुहनिकेर जीव में का आनंद है? भगवान हमनी के आनंद दान करेले और भगवान के शक्ति दान करेले जखान हमनी उकार हुकुम मान के चालीला। हम तुहनी के नोहिमियो केर भगवान सम्बन्धे ज्ञात करबे। छवि नंबर 23। यीशु क्रूस में। यीशु के जानेले मात्र একটা ঠাহার হয় ডাহার দেখাইলে भगवान उकार बेटा के भेजले। ये दुनिया में बास करत रहे आदमी के साहाଯ୍य ले वो अनेक काम कर ले। का कार के भगवान के अनुग्रह और दया पावल जायला सेहे विषय में वो हमनी के डाहार देखायले, किंतु हमनी इकार डाहार में नहीं चलीला। हमनी शोभेमान भगवान के विरोध में पाप कर ली है। पाप के शास्ति हुआ थे भगवान ने मोरा। भगवान दानियल और एलियो के मोरे हाथ से रक्षा कर ले, किंतु वो यीशु के मोरे से नहीं रक्षा कर ले। खराब आबदिन माने उके मोराय दिलाए, काट के क्रूस में उके पेरेक विद्ध कर लाए। यीशु हमनी के पाप ले इस शास्ति ले ले, कारण ऊ हमनी के भालोबासेला। हमनी যদি भगवान ঠিনা আবেই তাহলে ऊ हमनी के पाप क्षमा कर पाরি। छवि नाम्बर 24। यीशु जाय जुग जीवन केर डाहार देखावेला। सांगी माने हमनी केर जीवन साधारणत बाड़का और ओसार डाहार धार के चालेला और ई डाहार मोरेक झुकी बागरा। हमनी शोभेमान भगवान केर अबाध्य हुली। हमनी शोभेमान शैतान के डाहार में चला थी और ई डाहार हुआ थे मोरेक पाछे जाय जुगले शास्ति केर डाहार। यीशु ख्रिस्ट हमनी केरले दुख भोग करलेই মরলেই যেন हमनी মোরেক পাছে শাস্তি দেখায় পারি। हमनी অবশ্যই প্রভু यीशुকের ডাহার অনুসরণ করবেই। এটা একটা কঠিন আর সারুয়া ডাহার। হয়তো हमनीকে মাঝে মাঝে দুঃখ পাবেক লাগি, যেভাবে উকার চেলা মানে দুঃখ পায় রাহায়, কিন্তু यीशुকের ডাহারে সারাক ডাহার। উ ডাহার মে কোনোই দুঃখ নাইখে, আর ই ডাহারে হওয়াতে যায় যুগ ধারকে শান্তি আর আনন্দ और भगवान सेठी ना है। यीशु कहेला हम हे डाहार सत्य और जीवन, हमार देई के ना आले केउ बाप ঠিনা নাই आवाय ना। आवा हमने भगवान ठीन विनती करिला और कहिला যেন ऊ हमनी के সেই। সুখে ডাহার দেখাউক।